ช่ไหม สวัสดีดู ปาด มาในเทรนด์ไหนคะ เราก็บ่อยากออกจ้า มาได้ไปผู้ชายที่จักจ้าไปห้องไปเบิ่งจักจ้า กูว่าแล้ว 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 มันลักข่มขืนผู้ชายกลางทาง ว่าอยากซื้อกะ คันอยากซื้อให้มันแล้ว วันนี้มาในเทรนด์ แว่นตาดำ พายกระแตบ นุ่งผ้าสโลง ใช่ เอาให้ไปตึกอยู่นอกมากินว่ะ ใช้คำว่าเจ้า เจ้าบ่อยกิน ใช้คำว่าเจ้าอันสิขาเป็ดสู่กินเจ้า พ่อจะเอาปลาไปไข่เสียไว้ไปไข่เดือดหก เอาหมู่มาเล่นน้ำลายคนก็บ่ได้ขาเป็ดสู่กินบ่ แขวเด้ เราเอาอยู่นะ ข่อยคันแขว ฮะ เจ้า คนอู้คนแพงแล้วคนจะอู้ บ่ ข่อยคันแขวแล้ว ไอ้ทิว สบายดีเพิ่นนะลูก อ่ะ สบายดีพี่น้อง หมู่มาเล่นน้ำลายคนอันนี้บ่ได้ขาเป็ดสู่กินบ่ จนเสียงหูเสียงเป็นบ่ ข่อยอีหยังก็ข่อยบ่ได้เป็นบ้าอีหยัง เอาไปนะ ไม่เตอร์กระปุ่นเจ้านี่ ให้ บ่ ไอ้ทิวไว้มาว่าเขาสิถามนี่นะ โอ้ย อยากกินปิ้งปลาไอ้ทิวแซ่บๆเด้ ไปซะ เอาแห่แล้วไปคิวไป เอาแห่ไปบ้านไม่เอาไป แม่จะไปใช้ แม่ไปเป็ดส่ง โอ้ยเฮ้ย อย่านอนลงนะ เห็บมานั่น ลุก ลุกไวๆ นักนี่แหละอันน่ะเช้าว่า ไม่ได้กินกล้วยสุกดิ เอาเดี๋ยวแม่ปลูกแต่กล้วยก็บ่ได้กิน เจ้าน่ะไปโรงเรียนแล้วเดี๋ยวนี้นะ คือใส่ชุดสีแดง เอาเพิ่นคือบ่ไปใหญ่แล้วเว้าก็เป็น เพิ่นบ่ทันเอา เพิ่นบ่เอาบ่ เจ้าซื้อมาแพงขนาด เป็นหยังคือบ่เอา เว้าเป็นโพดบ่ เขาไม่ได้เปิด เอาโรงเรียนนั้นยังบ่เปิด อ้าว เขาเข่าแซวๆอยู่ บ่ เขาบ่รับว่าเจ้านั่นดื้อบ่จัก ดื้ออยู่ บ่ได้ดื้อบ่ บ่ มากะมาก่อน เขาก็คือบ่รับใหญ่เลย เนี่ยเพิ่นไปแม่ อ๋อ เป็น ผู้ชายติดจักจั่นแล้วก็ บอกก่อนวันแรกตอนนั้นเนี่ยมี ดูแล้วเบิ่งร้อยปีพันปีเพื่อเขาสิเลิกเอิ้นบ่ ยกเบิ่งมือไปนี่ เออ จังหวะนี้กินอยู่บ่จักบ่ มันต้องมีห้อยแบบเขาเขา ดมมือนี่ ดมมือนี่ นางตำแตง คิว คิว มาดมดูมือเรามันมีกลิ่นหยัง ข่อยมาฮอดเฮือนน้ำบ่แล แต่พี่ทอดโค้กอะไรข่อยลบมือ โธ่ อีหยังคือลบมือ อยากไปเฮ็ด อยากไปเฮ็ดนี่ หมายความว่าแนวใด โค้กข่อยมีหมู่ผู้หนึ่งเลย พัดลบมือ หมู่บ้านแต่บ้านโพธิ์ดำสา เออ ลบมืออีก แล้วเป็นแนวใด บ่าวหัวดำสาง บ่าวดำสางก็รอดแต่ว่าเฮ้ย นี่มันคือม้า เธอนี่คืออยากเศร้ากี่ลิโอขึ้นมาทั่ว อลีบ่ โอ้ จะพ่อจังเหวเนาะ ผู้บ่าวบ้านหัวน้ำสาง ตะกี้กูไปหา ตะกี้กูไปหาเลาะอยู่แถวตีบ้าน อยู่แถวบ้านอัน บ้านบก บ้านอีหยัง บ้านห้วยทราย บ้านห้วยทรายนี่ บ่เห็นสิได้พ้อ ใช่ แค่ได้ไปนำเทื่อหนึ่ง มีแต่ผู้บ่าวแหวลุง บอกว่าสีรุ่นเจ้าเขายังบ่ทันรู้จักแต่ง ซุมื้อนี้เขารู้จักแต่งเด้อเด็กน้อย แต่งก็แต่งคิ้วแต่งหยังอยู่เด้อ เออ แต่งก็แต่งโพดเด้อ โอ้ย บ่าว ม.6 ม.7 เออ โรงเรียนมา โอ้ย ระวังมันบาดมือได้ลูก รู้จักสะอาดเด้อ เด็กน้อยผู้ เด็กน้อยผู้ชายผู้มื้อนี่เขา ผู้มื้อนี่หาขี้กากกินน้ำก็บ่ได้เด้อเด็กน้อยเด้อ บ่คือรุ่นแล้วได้บ่ เด็กน้อย บ่ รุ่นข่อยก็ขี้กากบ่ได้กินข่อยเด้อ จักเลยนะเด็กนักเรียนนี่นะ มีแต่เอกอัครราชทูต มีแต่เอกอัครราชทูต ฟังก่อน ฟังก่อน บ่ให้ผู้ชายเอิ้นจังได๋เบิ่ง กับแต๊บใหญ่ ไม่ ไม่ เอากระดาษจิ๋ว หำ เพิ่นสิตำข้าวปุ้นสู่กินนั่น เจ้าจะไปพาเล่น เจ้าบ่กินบ่ผัดตำข้าวปุ้นนั่น เปิดออกมาผัดลุยติ๊ก เอาเผ็ดอยู่ เด้อ อย่า มันสิบาดมือเดี๋ยว ตั้งลุยต้องอยู่ดิ เอาเผ็ดเผ็ด จ้า ยาวๆ จะมาเบิ่งกระเป๋าแม่เสี่ยวนี่ เปิดออกมาข้างในกับฝุ่น ธรรมดา ข้างนอกก็ว่า สิบ่ปานนั้นได้ แม่ค้าซื้อหมูเด้อเฮ้ย แนวนั้นบ่ เพิ่นผันโตมาเป็นแม่ค้าแล้วบ่เดี๋ยวนี้ เพิ่นเปลี่ยนอาชีพแล้วไปเป็น แม่ค้าซื้อหมูเฮ้ย ผันโตเลย เออ ก็เปลี่ยนนะดิ ขี่รถเวฟไอหัวสีดเนาะ แล้วก็พายกระแตบ นุ่งผ้าสโลง ใส่แว่นตาดำ เทรนด์วันนี้ เลาะทานหมูน้อยคอกนั่นคอกนี่ เห็นเขาได้กินขี้หมูกับแม่โลด เขาขายให้อยู่ ตกลงเอาบ่ จักว่าสิเอาอยู่ คันเก่าอันนะ โตเท่าไหร่ 1,700 โอ้ย 1,800 เหรอ โอ้ เนี่ย มันลงอีกแล้วบ่ อ่ะ บ่ถือให้หมูดำ อ๋อ เออ คือว่าหมูอันตัวมันออกใหม่ ตาขั้วเจ้าตัว และขายเมื่อแหละหมูตัวที่เจ้าเอาลงเฟซน่ะ หมูดำ ยังทันได้เมิด ยังหลาย อย่าไปใกล้มันลูก ให้เพิ่นอันนี้ อย่าพาใส่ อย่าไปใกล้สาวเมือง สาวงามเมืองสาครเด้อ เพิ่นมาแต่บ้านติ้วพุ้น เจ้าสิกินเผ็ดอยู่บ่ แต่สิกินเผ็ดได้บ่ กินเผ็ดอีกหน่อยๆ เจ้าเฮ็ดแล้วมันกินได้บ่ อู้อู้อู้ นั่นๆๆๆ แล้วถ้าตำ แต่วันที่ 9 นี่เพิ่นสิบ่ไปนอนแซอยู่พุ้นบ่ จะหา ตำมา ว่าติ ฮะ วันที่ 9 นี่สิบ่ไปนอนแซอยู่บ้านติ้วบ่ ไม่ให้เราได้แต่วันที่ 8 ดีว่า เอ้ย กะเขาบอกให้ไปอันเฮ็ดตำข้าวปุ้นอยู่ บ่แม่นไปติดเสื้อแต่มื้อคืนนี่พุ้นบ่ บ้านติ้วนั่น ยังมาแล้วบ่ จะได้ไปที่ เออ ไปหาติดเสื้อแต่มื้อคืนนี่พุ้น มาแล้ว โด ติดเชิงทางใหม่อีกเลย ยังจังว่าย้ายหม่องไวแท้ คือเบื่อไวแท้ ติดเชิงทางใหม่ ทางเก่านี่ถูกต้ม คืนนี้นั่นว่าเขาติดเชิงทางใหม่อีกแล้ว อีกเลย มื้อนี้เข้าเฮือนจักชั่วโมง บ่ได้เข้า บ่ได้ฮอด 8 ชั่วโมงสัก แม่จำหน้าได้อยู่บ่ เห็นหน้าก็แม่ก็สิบ่เอิ้นซะแล้วเดี๋ยวนี้นั่น มันไผบักอันนี้บ่ ไผ มันคือมานอนอยู่ในเฮือนกู แม่ก็ปอสิบอกว่าตายแล้วกู สิ กูมือได้เปลี่ยนใจแล้ว เจ้าติดเสื้อมันนะว่าแล้ว ติดเสื้อมันติด เอ้า ของนางยามหน้านางบ่ได้ไปไส ให้นางก็ดำแต่หน้าเป็นเดือน นางก็แง่นแต่ว่า อุ้ย คือว่าจังซั่น ยามแลงนางก็เลาะ ก็ดำเลยนะ ปีนี้หว่านเอาเด้อ จ้างก็บ่ได้หว่าน มีโอกาสก็ไปแล้วเนาะ คันบ่นางแยกครัวอยู่กับผัว ผู้นั้นจังสิได้หว่าน ไอ้หมอติ อาติ เห็ดบ่หลายปีนี้ไฟไหม้ นั่นแหละก็จังหวะตะเก้านะ เห็ดบดเนาะ เราก็ต้องเชื่ออะไร ไฟเข้าน้ำ เออ ฝนตกมันไฟไหม้จะลดลงอีก ฝนปีนี้มันยังมีทันมาแต่หัวปีเลย อ้าว มาพ้อหน้าพ้อตากันกะตำข้าวปุ้นจ้ะ ไปหาแหย่ไข่มดแดง เกือบแม่นขอย่างมาฮอดพี้ เจ้าแหย่มาบ่ เออ แล้วก็ย่างลบเข้าไปในหม่องมัน นี่เฮ้ย น้องเจ้านั่น แม่แต่กี้บ่ได้ใหญ่ดอกซ้ำนี้ โอ้ ซ้ำนี้ ใส่ โอ้ จะแม่นบ่มาน ซ้ำนี้ โอ้ย ลูกหลานว่าซ้ำนี้ น่ะว่าซ้ำนี้ คือบ่มานแท้กว่า แต่เก่าน่ะเจ้าซ้ำนี่เจ้าว่าบ่ได้เอา คันหิวแฮงบ่จังเอา บ่ได้หิวปานใด หากกระเทินมันฮ้องแล้วก็เสียเมื่อย จอดรถพร้อมก็เอาซะ อ่ะ แซ่บๆ นัวๆ เผ็ดๆ บ่มีเครื่องก็บ่ได้ซื้อมาซ้ำ เครื่องบ่มี จ้า เอาตามนี้เลย ปอสีฟ้า โฮงเฮียน ยังโฮงเฮียนปอสีฟ้า เฮียนยังปอสีฟ้า คือคำแอวพี่น้อง คำแอว เบิ่ง โฮงเฮียน ชื่อเขาโฮงเฮียนเจ้าน่ะชื่อหยัง ท้าวหยัง ท้าวหยัง ชื่อเขาโฮงเฮียนนั่นชื่อหยัง ทวีไซ ผู้ปี บ่แม่นอีคิว เชื่อบ่เอานะ ชื่อได้กับชื่อในกลุ่มสมโนนั่นนี่ เดี๋ยวสิเอาแต่ไอคิวนั่นได้ อีคิวพาโชค คิวพาซา คิว เอ้ย อย่าเฮ็ด อย่าสะลึงลูก แท้ๆ คือชื่อเพิ่นก็มี อาจารย์ ผัดดึงมันออกมาเฮ็ดหยังมอยนะ แต่งเอง เป็นเองลอกเอง เพราะเรามีความสามารถ อ้าว ไปตัดสินใจดึงมอย แต่ว่าลงไปผัดผู้บ่าวกับคุยต่อกีตาร์นี่ก็ดึงมอยถิ่มกันมา ก็บ่ได้ขึ้นมาสิอยากสิยังบอก บอกเออ แบบพวก ไปเวะ ไปเขาแกล้งค้อนใส่น้ำลังเลย ไปบ่ได้เวะ ในสายเลยบนเวะ ไปมาก่อนเฮือนเจ้าดอก ไปลบมือเฮือน เมื่อหาผู้บ่าวหัวน้ำสางกันยังวะ คันนางสีเห็นกับนางสีก็สิเซากินลิโอนะกันยังวะ มีแห้ง มันมีแห้งแต่ว่าเฮ้ย เนี่ยมันมีแห้ง แห้งหยอก หลานก็จนหัวเนาะ เด็กตุ้ยๆ น่ะเป็นตาอยากหัวเนาะคิว เออ อิหยังแล้วก็ แล้วคือตลกแท้เนาะ เว้าหยังก็เว้านำ บัดที่หน้า บัดที่หน้าผัดยาอันที่สุด จักอิหยังแล้วคือนุ่งผ้าสลง ถามเราดู ไปถามเราดู เรื่องอยาก ผ้าสลงแล้วคือ เป็นหยัง เจ้าคือนุ่งผ้าสลงอันนั้นนี่ ว่าคือผู้หญิง เราเป็นผู้หญิงบ่ แม่นบ่ แล้วเราคือบ่มีนม เราคือบ่มีนม เราคือบ่ผมบ่ยาว แล้วก็เอามากอกเฮ็ดนม เอาบ่ จื้อ เด้อว่าเด้อ กันว่าใส่มากอกเฮ็ดนม เด้อนมก็สดๆ อยู่จุ่มอยู่ปู บ่ มากอกบ่มีดอก กอกมันหล่นมาแล้ว เอามากอกเฮ็ดนม ไปเตรียมมากอกเฮ็ดนม ก็สิมาตับใส่กระปุกเจ้าผิน และผมเราดิ ผมเราดิจ้ะ ผมบ่กี่ดอกคือ ผมก็บ่มี นมก็เอาบักกอกเฮ็ดนม ไอ้แท่นจะไปใช้ ผมก็บ่อยาก บ่ ไอ้แท่นจะไปใช้ สะลึงติล่ะ ไอ้แท่นจะไปใช้ ไปใส่ลูก ไปต่อ เตะตะ เป็นเตะต่อ เตะต่ออยู่ตลอด เตะต่อ ไปใส่ต่อ อันทีมงานนี่บ่ได้มีอิหยังดอกพี่น้อง บ่มีแนวอยู่แนวกิน พ้อหน้ากันตำข้าวปุ้น เอาก็มาจับมาฆ่าใส่ เอาก็คือกินแตงกะแท้ มื้อวานไปจิจักจั่นก็มาก็กินตำบักหุ่ง มื้อนี้ไปแย่ไข่มดแดงมาก็กินตำข้าวปุ้น โอ้ย เนาะ จักสิหาใส่หน่อไม้ ตะกี้มันเสียงมันแกงอยู่ในร้านแต่ก่อนเมื่อวานมื้อคืนนี้ อย่าดื้อนะ อาตี้เฮาอะบ่กินหน่อไม้อันนั้นน่ะ เออ อีเดียบอย บ่เป็นตาเผ็ด เจ้าแหละสิบอยไป เอาพริกผงใส่อีก ชิมดู นี่นะ ไปหาเด้อพี่น้องเด้อ มาหาสอดกงสอดกลางบ่ได้ โอ้ย เจ้าอยากเอาขาหน้าขาหลังยุ้มก็เฮ็ดแล้วแหละ เจ้ากินเองนะ ปลาแดกบ่มี อย. ปลาแดกหยังนะ ปลาแดกเวียด ปลาแดกลาวนะ กับคุณแม่ยังแหละ คุณปลาแดกลาวนั่นเด้ อ้าว มันคือเป็นน้ำขุ่นๆ บ่กล้าใส่หลาย ไม้น่ะเมื่อไหร่ ย่านเค็มไหมอะเบิด น้ำปลาได้ใส่น้ำ น้ำปลานี่ใส่ บ่ เมียตาย เมียเจ้างามมึงแล้วเว้ย มึงจำก่อน เมียต้มบ่ เวลามันเมียต้มผัวเมียไปซื้อเสื้อมันเอาของซิว ผู้ โพดว่าสลายไปสิ โอ้ย คือมีสัตว์เลี้ยงหลายแท้แก ปาดควายตู้ แล้ว กู ของแท้ ยามก็คือเจ้าเอาเหล้านะถอกแจ้นลงเลยไปให้มันไหลไตออกไอ้แขก มันสิบ่เมาบ่มันกัน โอ้ย ให้มันเมา สิบ 10 จ่อง เอาหน่อไม้ดิบมันทุบใส่ เอาจ้าเอาใจ พอ ซ่าบ่ซ่ามันปรุง แซ่บแล้วก็กิน กล้าใจมันนัว ใบมังนัดใจ อากามังนัดใจ กามังนัดแซ่บ เออ ซื้อมังนัดมากิน โอ้ย หอมข้าวต้มเด้ หอมข้าวต้มใบเตยเด้ จักจะกินหยัง จักจะหยัง แต่ละมื้อแต่ละเว็น โอ้ย กูรู้ตัว อยาก มึงบอกให้กูไปช่วย ไปติดมื้อวานนี่ เฮ้ย มื้อตำขั่วแล้วตำ ไอ้รู้ตัวมันเฮ้ย มันบอกให้ไปช่วย แซ่บอีหลี ป่นจักจั่นมื้อวานนี่นะ เดี๋ยวผักกระเดาแล้วครับ ไปหาติดมาป่นใหม่อยู่จักมื้อนี่ หักสั่งหมดเลย ผักกระเดาแกงไปแล้วเนาะ ป่านนี้เนาะ เออ ผักกระเดา ผักอีหุม เขาไปเอาแล้ว ไปบ้านบ้าวโสดมันหลายกว่านั้น ก็บ่หลายไป พอได้ติดอยู่เนาะ จักจั่นได้ 60 ปลายโต อยากไปหาจากท้องกระป๋อม เพิ่นยัง เพิ่นยังมาปุ้นบ้านคือบ่ผ่านเด้อ ต้องไปในเก้าโต มัน บ่ บางมื้อก็แหละ แล้วจะมันเป็น มื้อนี้ทั้งแหล่แล้วก็ทั้งบ่เป็นเส้นมัน ข้าวปุ้นนะ เพราะว่าได้เป็นข้าวปุ้นถุงเก่านั่นนี่มันจะติดกัน ทีแรกเขาว่าสิสั่งข้าวปุ้นบ้านคึมเมียเอาน้ำแดง บ่สุก บ่ได้ส้มแล้วกินมัน บ่ส้ม มันเส้นใหญ่ มันบ่เข้า บ่สั่งน้ำ เอาเส้นน้อย มื้ออื่นก็ได้กินข้าวปุ้นอีกอะ บาดอีหยังอะนะ บ้านบุญบ้านคึมนะ บ้านบุญบ้านคอยนะ เข้าใจ มา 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 ตำข้าวปุ้น โอ้ย ทำไมหน้าตาเจ๋ยเลยนะ มันบ่มีมักเล่น มันก็เลยบ่มีสีสันเนาะ แต่ว่ารสชาติ เอาซิมดู บ่ ข้อยบ่ได้ว่าสิมาหาเป็นหนี้ได้ แม่นสิอยากเป็นหนี้ได้ โอ้ย อดเอา กินนี่นะ กิน 40 กว่าบาทแล้วนี่ มากินโรตีสเรา เออ เออ กินฟรี เป็นหมูแหละโกโก้อีกนะ กินหมู กินฟรี เฮ้ย กูสิมาแต่วันที่ 9 คนนั้นมาปิ้นไว้ มาโลด สิมา มา ไอ้แขก มา เอามาได้ไหม ผู้สิกินนะ ไอ้คิว คิว ตำข้าวปุ้นแล้ว แล้ว บ่กินบ่ มา มากิน อันรีวิวให้แหน่ไว้ มากินแซ่บๆ นะ จ้าง แดกตอนแห้งแซ่บ ถามว่า รีบข้าวกับมาเนี่ย อีหลี น้ำปลาน่ะมาใส่ ปลาน่ะสีสลดเฮ้ย มึงเฮ็ดไปแบบบ่มีโลโก้นะ มาใส่เถอะ มันจางเหรอ ใช่ไหมตัว บ่ได้ถือโทรศัพท์ไปเนาะ เฮ้ย อุ้ย ปลาแดกนั่นได้ให้นะครับ ถูกๆ ใส่รถ ปลาแดกลาวบ่เนี่ย ปลาแดกแม่หยัง ปลาแดกคือบ่มีโลโก้ เอ้ย ปลาแดกเข้มเลย ปลาแดกบ่มีโลโก้ ใส่เบอร์นั้นโลด